హాయ్ ఫ్రెండ్స్, మనం ఈరోజు చికెన్ టిక్కా మసాలా తయారు చేసుకుందాము. దానికోసం మనం ముందుగా చికెన్ మ్యారినేషన్ చేసుకుందాం. మనం ముందుగా 2 స్పూన్ల యోగట్టు అంటే పెరుగు, కొంచెం సాల్టు వేసుకుందాం. కొంచెం కారం కూడా వేసుకుందాం. కొంచెం ధనియాల పొడి, కొంచెం క్యూమెన్ పౌడర్, వేసుకొని ఈ చికెన్ వేసి మిక్స్ చేసుకుందాం. ఇంకా కొన్ని ఇంగ్రీడియంట్స్ వేసుకోవచ్చు, జింజర్ గార్లిక్, పసుపు, అవి ఇవి. కానీ మా పిల్లలు ఎక్కువ స్పైసెస్ తినరు. దే వాంట్ సంథింగ్ లైట్ స్పైస్ అనమాట. అందుకని నేను ఈ ఇంగ్రీడియంట్స్తోనే సరిపుచ్చాను. మీరు గరం మసాలా వేసుకోవచ్చు, లెమన్ జ్యూస్ వేసుకోవచ్చు, ఇంకా లవంగాలు ఇవన్నీ పౌడర్ చేసి మ్యారినేషన్లో మనం వేసుకోవచ్చు అనమాట. మనకి కావాల్సిన పద్ధతిలో. ఇది కిడ్స్కి స్పైసీ తినని వాళ్ళకి, లేదా ఆరోగ్యంగా టూ మెనీ స్పైసెస్ కాకోకుండా, కొంతమంది టాలరెన్స్ ఉంటుంది అనమాట, వాళ్ళు స్పైసెస్ తినలేరు. సో ఇలా మిక్స్ చేసుకొని మనం దాన్ని ఒక గంట సేపు అలా సైడ్ను పెట్టేసేసుకుంటే అది కొంచెం ఆ ముక్కకు పడుతుంది అనమాట. ఆ గంట మనం దీన్ని అవెన్లో కుక్ చేసుకుందాం. టోస్టర్ అవెన్లో ఆల్రెడీ పెట్టేసాం. మన టోస్టర్ అవెన్లో రెడీ అయిపోయింది మన చికెన్. టోస్టర్ అవెన్ లేని వాళ్ళు మీరు ప్యాన్లో, మన బాండీలో మీరు శుభ్రంగా దాన్ని చేసేసుకోండి. ఏ విధంగా అయినా మీరు చేసుకోవచ్చు మీకు అందుబాటులో ఉన్న దాంట్లో. సో మనకు చికెన్ రెడీ అయింది కాబట్టి మనం కొంచెం నూనె బాండీలో వేసి కొంచెం అది వేడెక్కగానే మన ఆనియన్స్ని, ఎందుకంటే ఇందాక పేస్ట్ మనం మెత్తగా చేసుకున్నాం కదా, అదే మీరు కచ్చా పచ్చాగా ఆనియన్స్ ఉండేటట్టు చేసుకునే పని లేదు. మేమైతే మా పిల్లలకి బాగా స్మూత్ టెక్స్చర్ బాగుంటుందని నేనైతే మెత్తగా చేశాను. అందుకని నేను కొంచెం ఎక్స్ట్రా ఆనియన్స్ యాడ్ చేయాలి ముందు. అందుకని ఈ చిల్లీస్, ఆనియన్స్, ఈ కరివేపాకు, ఈ మూడింటిని కొంచెం వేయించేసి దాంట్లో కావాలంటే మనం జింజర్ గార్లిక్, 2 లవంగాలు, 2 యాలకులు వేసామనుకోండి, కొంచెం మంచిగా ఆ ఫ్లేవర్ తట్టిద్ది, ఆరోమా బాగుంటుంది, ఆరోగ్యానికి కూడా మంచిది అనమాట. సో మనం ఈ చిల్లీస్, ఆనియన్స్, ఈ సిలాంట్రో కొంచెం లైట్ గోల్డెన్ బ్రౌన్ వచ్చే వరకు కొంచెం వేయిద్దాం మనం. కొంచెం గార్లిక్ పేస్ట్, కొంచెం జింజర్ పేస్ట్, ఫలానా కూర ఎలా చేయాలని ఏమి లేదు. మనకు కావాల్సిన విధంగా మన హెల్త్కి సంబంధించి మనం మోడిఫై చేసుకోం. స్పైసెస్ ఇవే వేయాలని ఏమి లేదు. స్పైసెస్ ఎక్కువగా పడని వారు, కడుపులో మంట వచ్చేవాళ్ళు, వాళ్ళకి కావాల్సింది తగ్గించుకోవచ్చు. అంతేగాని ఈ కూరలో ఇది వేయాలి కాబట్టి ఇది వేస్తేనే కూర అని ఏమి లేదనమాట. మనకి ఏదైతే సెట్ అవుతుందో దాన్నే మనం పాటించాలి. ఇప్పుడు కొంచెం లైట్ గోల్డెన్ బ్రౌన్గా వేగినట్టుగా ఉన్నాయి. మనం ఇప్పుడు కొంచెం పసుపు వేసుకుందాం. పసుపు మంచిది ఆరోగ్యానికి. ఏ కూరలోనైనా మనం ఆనియన్స్లో కంపల్సరీగా వేసుకోవాలి. మనం దీంట్లో 2 లవంగాలు వేసుకుందాం. ఈ ఫ్లేవర్ మంచిది టిక్కా మసాలాకి. దాంతోపాటే 2 యాలకులు కూడా మనం యాడ్ చేసుకుందాం. ఈ కూర ఉడికేటప్పుడు దాంట్లో ఉన్న అన్ని ఫ్లేవర్స్ కొంచెం ఈ సాస్లోకి దిగుతుంది. సో మనం ముందుగా తయారు చేసుకున్న ఈ సాస్ని తగిన మోతాదులో మనం వేసుకుందాం. ఎంత వేసుకోవాలని ఏం లేదు. మనకి ఎక్కువ సాస్ కావాలి, అన్నంలో కలవాలి అనుకుంటే
ఎక్కువ వేసుకోండి. నేనైతే 4 స్పూన్లు వేసుకున్నాను. మీరు కావాలంటే 6 స్పూన్లు వేసుకోండి. దీనికైతే మెజర్‌మెంట్స్‌ని పాటించాల్సిన అవసరం లేదు. ఎందుకంటే మనకి కావాల్సిన కొంచెం మనకి చపాతీలో తింటాం ఎక్కువ అవసరం లేదు అనుకుంటే తక్కువ వేసుకోవచ్చు. అదే మనం రైస్‌లో తింటాం అనుకో కొంచెం గ్రేవీ కావాలి కాబట్టి కొంచెం ఎక్కువ వేసుకోవచ్చు అనమాట. దీంట్లో మనం కొంచెం పాలు యాడ్ చేసుకుందాం. మీరు పాలు యాడ్ చేసుకోవచ్చు, ఆల్మండ్ మిల్క్ యాడ్ చేసుకోవచ్చు, కోకోనట్ మిల్క్, వీగన్ అని ఉంటదనమాట. వాళ్ళు డైరీ ప్రొడక్ట్స్ వాడరు. వాళ్ళు దీన్ని సబ్స్టిట్యూట్ చేసుకోవచ్చు. కోకోనట్ కానీ, సోయా మిల్క్ కానీ, ఆల్మండ్ మిల్క్ కానీ మీరు సొంతగా ఇంట్లోనే తయారు చేసుకోవచ్చు. ఈ ఆల్మండ్ అండ్ సోయా మిల్క్ షాప్‌లో తయారు చేసేదానికంటే కూడా మనకి ఇంట్లో తయారు చేసిందే ముఖ్యం. నేను ఫర్దర్ వీడియోస్‌లో కూడా ఆల్మండ్ మిల్క్స్‌ని ఎలా తయారు చేయాలో మీకు చూపిస్తాను. ఇప్పుడు మనం బేక్ చేసుకున్న ఆ చికెన్‌ని ఇప్పుడు ఈ సాస్‌లో మనం వేసుకుందాం. మీరు ఈ చికెన్‌ని బేక్ చేసుకునే ముందు కొంచెం మాయిశ్చర్‌గా ఉండేటట్టు చూడండి. మరీ టూ డ్రైగా బేక్ చేయొద్దు. అది మరీ రబ్బర్‌లాగా సాగుతదనమాట. కొంచెం మాయిశ్చర్‌గా ఉండేటట్టు కుక్ చేసుకోండి. ప్యాన్‌లో కూడా మీరు కుక్ చేసుకునేటప్పుడు కొంచెం అలా ఇలా ఉన్నప్పుడు ఈ జ్యూస్‌లో ఉడుకుతుంది కాబట్టి అది జ్యూసీగా అవుతదనమాట. సో, దాంట్లో ఏసి మనం స్లో ఫ్లేమ్‌లో కొంచెం ఉడికిచ్చేస్తే ముక్కకు పడతది. నేను ఇందాక మేరినేషన్‌లో తక్కువ ఉప్పేసాను. సో, ఇప్పుడు కొంచెం యాడ్ చేసుకుంటున్నాను. సో, ఈ ఉప్పు అనేది కూడా టేస్ట్‌ని బట్టి ఉంటదనమాట. ఇంత, అంత అని కాదనమాట. ఒక స్పూన్ అంటే కొంతమంది 2 స్పూన్లు తింటారు. సో, అందుకని నేనెప్పుడు ఈ ఉప్పు, కారాల గురించి ఎక్కువ మెజర్‌మెంట్ చెప్పను. ఎందుకంటే ఎవ్రీబడీస్ టేస్ట్ ఈజ్ డిఫరెంట్ అనమాట. కొంతమందికి ఉప్పు తక్కువైతే బాగుంటుంది, కొంతమందికి ఉప్పు ఎక్కువైతే ప్రతి వ్యక్తికి ఈ మెజర్‌మెంట్స్ అనేవి కొన్ని డిఫరెంట్‌గా ఉంటాయి. కొన్ని అయితే కంపల్సరీగా వాడాలి కానీ కొన్ని అయితే మనం తగ్గించుకోవచ్చు అనమాట. ఇదేంటి ఏదో సాస్ తెచ్చేసేసాడు, ఆ సాస్ చూపించలేదేంటి అనుకుంటారా? నేను ఇంతకుముందు చేసిన వీడియోలో దీనికంటే ముందు వీడియోలో ఆ సాస్‌ని ఎలా తయారు చేయాలని దాన్ని సెపరేట్ వీడియో తీశాను. మీరు తప్పనిసరిగా ముందు ఆ వీడియో చూసి ఈ కూరని స్టార్ట్ చేసుకోండి. 2 అయితే పెద్ద లెంతీ అవుతుందని నేను దాన్ని 2గా స్ప్లిట్ చేశాను. మొదటి ఎపిసోడ్‌లో ఆ సాస్‌ని ఎలా తయారు చేసుకోవాలి, దాన్ని ఎలా మనం స్టోర్ చేసుకోవాలని చెప్పాను. దాని తర్వాత మనం అర్జెంటుగా ఎప్పుడు కావాలంటే అప్పుడు ఆ చికెన్ టిక్కా మసాలాని ఎలా తయారు చేసుకోవాలి అని ఉన్నప్పుడు ఆ సాస్ని మనం యూజ్ చేసేసుకొని ఈ వెంటనే వండేసుకోవచ్చు అనమాట. అందుకని దాన్ని ముందు తయారు చేసుకొని మనం స్టోర్ చేసుకుంటే అది 2-3 వీక్స్ నిల్వ ఉంటుంది అనమాట. సో, మీరు కూడా అలాగా స్టోర్ చేసుకోండి. కావాల్సినప్పుడు దీన్ని రకరకాలుగా యూజ్ చేసుకోండి. మీరు టిక్కా మసాలా వేసుకోవచ్చు. మనం చీజు అంటే ఈ పన్నీరు తీసుకొని ఆ పన్నీర్ మసాలాకి ఈ సాస్ని వాడచ్చు. మీరు కావాలంటే గుత్తి వంకాయ కూర అని ఉంటుందన్నమాట. ఆ గుత్తి వంకాయ కూరకు కూడా నేను ఎప్పుడు ఇదే సాస్‌ని వాడతాననమాట. సో, అంతేనండి. లో ఫ్లేమ్‌లోని మీరు ఉడికిచ్చేసేయండి. కూర రెడీ అయిపోతది. ఏమి లేదండి. ఇది చాలా చిన్న విషయం. తెలిస్తే మనం ఇంట్లోనే చేసుకోవచ్చు. మనం రెస్టారెంట్‌ల చుట్టూ తిరిగి టిక్కా మసాలా అనే ఆర్డర్ చేస్తాం. కానీ మనం ఇంట్లోనే ఎంత క్విక్‌గా తయారు చేసుకున్నామో చూడండి. మీరు కూడా తయారు చేసుకొని చెప్పండి ఎలా వచ్చింది. టేస్టీ చికెన్ టిక్కా మసాలా ఈజ్ రెడీ. చాలా ఈజీ అండి. ముందే మీరు ఆ సాస్ని ప్రెప్ చేసుకుంటే జస్ట్ చికెన్ మనకు రెడీ అవ్వగానే ఒక 15 మినిట్స్లో రెడీ అయిపోతుంది. ఇది ఈజీగా మీరు కావాల్సిన ఇంగ్రీడియంట్స్నే వాడండి. ఇవే వాడాలని లేదు, తగ్గించుకోవచ్చు, మనం పెంచుకోవచ్చు డిపెండింగ్ ఆన్ అవర్ టేస్ట్ అనమాట. టేస్ట్ కోసం ఏదైనా మనం చేసుకోవచ్చు మనకు కావాల్సిన పద్ధతిలో. ఇదే వేయాలని లేదు. మీ ఆరోగ్యానికి కావాల్సిన విధంగా వండుకోండి. ఈట్ హెల్తీ, లివ్ హ్యాపీ. విల్ సీ యూ నెక్స్ట్ టైం ఫర్ అనదర్ రెసిపీ. బాయ్. ఇంకా ఎవరైనా కొత్త వాళ్ళు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి. మీరు బెల్ ఐకాన్ ప్రెస్ చేయగానే మీకు నేను వీడియో పెట్టగానే మీకు నోటిఫికేషన్ వస్తుంది. మీరు వెంటనే నా వీడియోస్ చూడొచ్చు. మీ విలువైన సమాధానాలని కామెంట్ రూపం ద్వారా కూడా తెలియజేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ హ్యావ్ ఎ గుడ్ డే. బాయ్.